สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของรัฐบาลไทยค่ะ รัฐบาลไทยที่ผ่านมาค่ะ วันที่ 16 เห็นอยู่นี่ประวัติของเจ๊ปากแดงค่ะ เจ๊ปากแดงวิ่งรูดสองตัว สามตัวค่ะ รัฐบาลไทยออก 895 ค่ะ สามตัวบน 52 ล่างค่ะ รัฐบาลไทย วันที่ 16 ที่ผ่านมาเนาะ 16 ธันวาค่ะ ประวัติของเจ๊ปากแดง กราบขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะค่ะ กราบขอโทษขออภัยแทนเพิ่น ขออภัยหลายๆ มาไปเบิ่งต่อเบิ่งใหม่เนาะ ปีหน้าค่ะ ปีหน้าไปต่อกับเจ๊ปากแดง ไปปีหน้ากับเพิ่นวันที่ 2 ค่ะ แนวทางใหม่เพิ่นให้มาแล้วค่ะ หลายมื้ออยู่ เจ๊ตาให้ก่อน มีเวลาหยิบจับลอตเตอรี่เนาะค่ะ แคปหน้าจอไว้แล้วก็มีเวลาไปพิจารณาดูเนาะค่ะ หลายมื้อ มีเวลานานหลายวันเนาะค่ะ มาไปต่อกับเจ๊ปากแดง ได้โชคดีปีใหม่กันเนาะพี่น้อง เจ๊ปากแดงค่ะ เพิ่นให้มา 4 กับ 2 ค่ะ วิ่งของเพิ่น 4 กับ 2 สองโตค่ะ สี่หาง 46 47 25 29 เอ้ย 25 26 ค่ะ สองตัวสองหาง 247 426 ค่ะ วิ่งเจ๊ปากแดงเด่นให้ 4 ตัวเดียวค่ะ เด่น 4 รอง 2 สองตัว 47 กับ 26 ค่ะ เพิ่นเน้นให้ เน้นให้สองหางค่ะ สามตัวเน้นหางเดียว 247 ก็ถือว่าบ่หลายหางปานใดเด้เนาะพี่น้อง มีสี่หางเนาะ ถ้าเพิ่นเอาหมดไปกลับกับแปด ไอ้สามตัวนี่ก็แค่สองหางเนาะ เอฟซีผู้เพิ่นมักน้อยเนาะค่ะ หรือว่าแล้วแต่เพิ่นชอบเนาะ ที่วงกลมให้เด่นๆ เน้นๆ เนาะค่ะ เน้นๆ สองหางแบบนี้นะ เอาที่เราชอบเนาะ ชอบก็จัด ขัดก็ผ่านค่ะ แคปหน้าจอรัฐบาลไทยของเจ๊ปากแดงเนาะค่ะ ของเจ๊ปากแดง กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องอยู่ตลอดเนาะ ด้วยดีเสมอมา เลขจะเข้าจะหลุดเพิ่นก็ให้มาอยู่ตลอดค่ะ เจ๊ปากแดง กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอแล้วไปต่อค่ะ แคปหน้าจอแล้วไปต่อเป็นของเลขลับน้ำโสม เลขลับน้ำโสม รัฐบาลไทยวันที่ 16 ธันวาที่ผ่านมาเนาะค่ะ 16 ธันวาที่ผ่านมา รัฐบาลไทยออก 895 ค่ะ 52 ล่าง วิ่ง 5 ค่ะ ลับน้ำโสม เพิ่นเข้าไปตัวหนึ่งอยู่เนาะ แต่ว่าเทิง 5 5 นี่เทิงบนเทิงล่างเด้ค่ะ บนแล้วก็ล่าง สายวิ่งสายรูดเนาะค่ะ สองตัวจับคู่บ่เข้า นี่สามตัวไม่มาเนาะ กราบขอโทษขออภัยเอฟซีหลายๆ เด้อค่ะ แทนลับน้ำโสม ที่แนวทางรัฐบาลไทยเพิ่นบ่เข้าสองตัวสามตัวเนาะค่ะ ไม่มา จับคู่ไม่โดนเนาะ กราบขออภัยหลายๆ เอามาไปใหม่ค่ะ ไปใหม่ปีหน้าวันที่ 2 เด้อค่ะพี่น้อง โชคดีปีใหม่กันวันที่ 2 แนวทางรัฐบาลไทยค่ะ รัฐบาลไทย มีเวลาหยิบจับลอตเตอรี่กันหลายมื้อเด้อค่ะ เจ๊ตาลงให้ก่อนหลายมื้ออยู่เนาะ ทยอยลงไปเรื่อยๆ ค่ะ เลขลับน้ำโสมวิ่ง 6 กับ 8 สองตัวสี่หางค่ะ 69 68 82 83 สามตัวค่ะ 569 683 วิ่งเพิ่นให้สองตัวเลยค่ะ วงกลมท่อกัน 6 กับ 8 สองตัวเพิ่นเน้น 69 กับ 83 ค่ะ สองหาง สองตัวสองหาง สามตัวค่ะ เน้นหางเดียว 569 ค่ะ เลขลับน้ำโสม รัฐบาลไทยค่ะ แคปหน้าจอเนาะค่ะ ไผจะไปต่อกับเพิ่น กราบขอบบุญขอบคุณเลขลับน้ำโสมค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะค่ะ ให้เพิ่นให้มาอยู่ตลอดเนาะค่ะ กราบขอบคุณหลายๆ เอาแคปหน้าจอแล้วได้ไปต่อเป็นของใครเนาะค่ะ แคปหน้าจอไว้ไปลุ้นรัฐบาลไทยเบิ่ง ซ่อมๆ พิจารณาลอตเตอรี่เบิ่งเนาะพี่น้อง ถ้าชอบก็จัด ขัดก็ผ่านเนาะค่ะ มีเวลาหลายวัน หยิบจับลอตเตอรี่แล้วก็ดูๆ ดูๆ ลุ้นๆ ไปเนาะพี่น้อง ถ้าไม่ชอบก็ผ่านเนาะค่ะ ต่อไปค่ะ รัฐบาลไทยเลขล็อกหนองบัว อ๋อ ล็อกหนองบัว วันที่ 16 ที่ผ่านมาค่ะ เอฟซีล็อกหนองบัวว่าจั่งใดน้อ ได้วิ่งรูดนำเพิ่นบ่น้อ 2 รัฐบาลไทยวันที่ 16 ธันวาที่ผ่านมาค่ะ สามตัวบน 895 52 ล่าง ล็อกหนองบัวเพิ่นวิ่งเข้าไป 2 อยู่ค่ะ เข้าวิ่งหนึ่งตัวเนาะ สองตัวสามตัวเพิ่นก็มาเข้าตัวหนึ่งค่ะ ได้อยู่สองตัวเดียว วิ่งรูดเนาะค่ะ กราบขอโทษขออภัยเอฟซีค่ะ ที่สองตัวเพิ่นบ่เข้าบ่เดินเนาะ ที่จับคู่บ่เข้า ขออภัยเป็นอย่างสูงแทนเพิ่น แทนเลขล็อกหนองบัวเนาะค่ะ มาไปต่อปีหน้าวันที่ 2 วันที่ 2 ค่ะ เลขล็อกหนองบัว วิ่งค่ะ เพิ่นให้มา 8 กับ 2 สองตัวสี่หางค่ะ 86 87 22 21 สามตัวสองหาง 286 822 วิ่งค่ะ 8 กับ 2 เด่นเท่ากัน เน้นให้ท่อกัน วงกลมทั้งสองตัว สายวิ่งสายรูดเนาะค่ะพี่น้อง เอฟซีล็อกหนองบัว วิ่งรูดเพิ่นเด่นเท่ากันค่ะ เน้นให้ 86 กับ 21 ค่ะ วงกลมให้สองตัว เน้นสองหางสองตัวเนาะค่ะ สามตัวเน้นหางเดียว 286 ค่ะ แคปหน้าจอค่ะ ใครจะไปต่อกับเลขล็อกหนองบัวเนาะ เลขทุกตัวมาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ ล็อกหนองบัวแคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่น เลขล็อกหนองบัว ไปต่อค่ะ เป็นของ ช.ชัยชาญค่ะ ช.ชัยชาญ วันที่ 16 ธันวา รัฐบาลไทยค่ะ หลุดไปค่ะ 895 บนสามตัว 52 ล่าง วิ่งรูดสองตัว สองตัวสี่หาง สามตัวไม่เดินไม่เข้าไม่มาเนาะค่ะ ชัดเจนประวัติหนึ่งงวดเนาะค่ะ รัฐบาลไทยวันที่ 16 ที่ผ่านมาเนาะ ธันวาของเพิ่นบ่เข้า ช.ชัยชาญ มาเดินต่อไปใหม่ค่ะ ไปใหม่ ช.ชัยชาญ วิ่งรูดค่ะ 9 กับ 3 เด่นเท่ากันเนาะ 93 92 ค่ะ สี่หาง 35 34 35 สองตัว 935 ไอ้สามตัวสองหาง 935 393 วิ่งค่ะ เด่นท่อกัน 9 กับ 3 สายวิ่งสายรูด เอฟซีรัฐบาลไทย เอฟซี ช.ชัยชาญเนาะค่ะ เพิ่นให้ท่อกันทั้งสองตัวค่ะ สองตัวเน้นสองหาง 92 กับ 35 ค่ะ สามตัวเน้นหางเดียว เน้นหางเดียวค่ะ 935 เอาแคปหน้าจอค่ะ ใครจะไปต่อกับ ช.ชัยชาญ กราบขอบคุณขอบคุณ ช.ชัยชาญหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาตลอด ให้มาวางอยู่ด้วยดีเสมอมาเนาะค่ะ บ่ว่าจะเข้าจะหลุดเนาะ ชอบแนวทางเดียวกันเนาะพี่น้อง ชอบแนวทางเดียวกัน แนวทางเดียวกันกะมาค่ะ ลุ้นต่อ แคปหน้าจอไว้ ชอบก็จัด ขัดก็ผ่านเนาะ อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะ อย่าลืมจะได้บ่พลาด ลงปุ๊บเห็นปั๊บ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวย คลิปนี้ขอให้พี่น้องโชคดีกับรัฐบาลไทยในปีหน้าวันที่ 2 เนาะค่ะ วันที่ 2 ปีหน้าโชคดีกับรัฐบาลไทยกันทุกคนเนาะ คลิปนี้ขอให้โชคดี ให้มีสุขภาพร่างกายแข็งแรง ให้มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ